హలో ఫ్రెండ్స్, మనం మనాలిలో హెలికాప్టర్ రైడింగ్ చేయాలనుకుంటే సోలాంగ్ వెళ్ళే రూట్లో ఈ హెలికాప్టర్ రైడింగ్ అనేది ఉంటుంది అన్నమాట. అయితే పర్ పర్సన్కి వచ్చేసి 4200 రూపీస్ అని అన్నాడు ఇతను. తన ముందర కనిపించే ఇతనే అన్నమాట మనకు టికెట్లు ఇచ్చేతను. మీరు 6 మెంబర్స్ ఉన్నట్లయితే 25,000 కట్టండి సార్, ఈచ్ వన్ నెంబర్ ఉంటే అయినా 4200 కట్టమని చెప్పిండు. ఈ విధంగా టికెట్ ఇస్తాం మీకు అని అన్నాడు అన్నమాట. ఇదే అన్నమాట టికెట్. మనం తీసుకుంటే ఆ టికెట్ తీసుకొని లోనికి వెళ్ళాలన్నమాట. అడుగునాలు కనిపించేది హెలికాప్టర్ అన్నమాట. కింద తాడు ఉంది కదా ఫ్రెండ్స్, ఇది టికెట్ లేని వాళ్ళు ఇతరులో ఉండాలి, టికెట్ ఉన్న వాళ్ళు లోనికి అన్నమాట. అయితే ఈ హెలికాప్టర్లో మనం 4200 కట్టిన వాళ్ళు ఒక 10 మినిట్స్ వరకే గాల్లో ఉంటుంది అన్నమాట. ఆ కొండల చుట్టూ మొత్తం చూపించుకొని వస్తుంది అన్నమాట. 10 మినిట్స్ వరకే ఓన్లీ 4200. 6 మెంబర్స్ ఉంటే కానీ 25,000 అంట. మీరు మనాలికి విజిట్ చేసినప్పుడు హెలికాప్టర్ మీద ఏమైనా ఇంట్రెస్ట్ ఉంటే ఎక్కాలనుకుంటే మాత్రం ఇక్కడ వచ్చి ఎక్కొచ్చు అనమాట. సోలాంగ్ వెళ్ళే రూట్లో ఉంటుంది అన్నమాట. చూడండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, బాయ్.